I just fell in love again. Looking at you in your mother's hands. We saw a star in the east, met the king and said our piece as we traveled through the desert. 와, 깊이 봐요. 푹 빠져. 엄청 빠져. Looking for the king of heaven. Bring the gold perfume. 야! 안녕하세요 여러분, 미지입니다. 제가 오늘은 설산에 왔고요. 지금 바람도 꽤 많이 불고 해도 지고 있어가지고 입이 얼어서 말이 더 잘 안 나오네. 일단 빨리 자리를 마련해야 될 것 같아요. 내 보금자리. 노을이 지고 있어요 여러분. 노을 봐야 되는데. 난리가 났네. 지금 바람이 너무 많이 불어서 타프를 칠 수가 없어요. 여러분, 이렇게 바람을 막아줄 정도로 탑을 쳤어요. 우무목을 좀 더 껴입어야겠어요. 우무목을 진짜 많이 챙겨왔거든요. 오늘 영하가 10도까지 떨어진다 그래가지고 만반의 준비를 했습니다. 근데 입은 어떻게 할 수가 없네. 입은 음식으로 녹여야겠다. 너무 껴입었나봐요. 움직이기가 힘든데? 따뜻하다. 근데 뒤뚱뒤뚱 거리겠는데요? 에어매트를 하나 더 깔려고요. 이제 에어매트까지 깔고 앉으니까 딱 좋아요. 이제 밥 먹을 준비를 좀 해야겠어요. 따뜻한 것도 먹어야 될 것 같아. 근데 제가 오늘은 테이블을 안 가져와가지고 테이블을 할 만한 거를 좀 봐야겠어요. 물이 그냥 눈으로 테이블을 만들었어요. 그냥 삽이랑 눈만 있으면 뭐든 만들 수 있죠. 오늘은 꽁치김치찌개를 바루쿡에다가 끓여 먹을 거고, 또 이거 하덴콕 쇠고기 비빔밥도 같이 먹을 거예요. 입이 얼어가지고
발음이 잘 안 돼요. 이해해주세요. 오늘은 추워가지고 진짜 발열팩이 좀 많이 필요할 것 같아서 이거 4개 나올 것 같아요. 그리고 또 혹시 분량이 있을지도 모르니까 이게 아예 국물까지 다 넣어야 맛있대요. 오, 푸짐해. 마늘고추도 넣어주고 좀 맵게 먹고 싶어서 청양 고춧가루도 갖고 왔어요. 오씨, 고춧가루 너무 많은 거 아니야? 겨울에는 이게 좋아. 눈 활용할 수가 있어. 이게 눈 좀 넣어서 해도 잘 되더라고요. 날씨가 추워서 그런가? 잘 안 끓어요. 아, 이제 좀 김이 나기 시작한다. 약간 추우니까 그 김 나는 데에다가 손 대고 있으면 뭔가 날로 째는 기분이에요. 이제 추운 거는 많이 괜찮아졌어요. 천연냉장고예요. 이 문이 진짜 활용도가 좋다니까요. 다 된 것 같은데? 와, 이거 비빔밥 냄새 장난 아닌데? 너무 맛있을 것 같아요. 와, 진짜 꿀맛이다. 와. 와, 설산에서 먹는 비빔밥이라니. 진짜 맛있어요. 김치는 진짜 다 됐나? 와. 오 마이 갓. 엄청 실하죠? 아, 너무 잘 됐는데? 오늘 다 성공적이네. 근데 마늘은 좀 안 익었네. 몸이 녹아요. 역시 입은 음식으로 녹이는 게 맞았어. 그리고 오늘은 위스키. 이렇게 영하의 날씨에는 맥주 못 먹어요. 먹었다가 큰일 나요. 진짜 몸이 온도가 조금 올라가는 기분이에요. 역시 추울 때 도수 높은 걸 먹어야. 바람 때문에 조명이 흔들거려요. 오늘도 해가 너무 빨리 져가지고 저는 타프랑 싸우느라 노을을 제대로 못 봤어요. 저는 오늘 다른 분들도 계실 줄 알았는데 아무도 안 계세요. 깊은 산속에 저 혼자만 있어요. 무섭냐고요? 설산이 이 맛이구나. 약간 보시기에 왜 여기에서 이렇게 텐트도 없이 자나 싶으시죠? 근데 나름 아늑해요. 아늑하고 저도 눈이 이렇게 많이 왔을 때는 안 와봤는데 오늘 와보니까 너무 좋아요. 사실 저는 눈이 더 많이 왔었으면 좋겠다 생각했거든요. 제가 진짜 하고 싶은 것 중에 하나가 설동인데 혼자서 설동 만들어서 자는 건데 그 정도로 눈이 쌓이진 않아가지고 오늘은
오늘은 이제 타프 치고 자는데 다음에 눈 엄청 많이 왔을 때는 설동 꼭 해보려고요. 여러분 입김 보이세요? 물이 다 얼었어요. 꽝꽝 얼었어. 근데 보온병에 1리터 담아오고 그냥 마실 물을 500ml 가져왔는데 이걸 안 먹었더니 이렇게 다 얼었어요. 오늘 새벽에 영하 12도까지 낮아진대요. 나 살 수 있겠지? 나 잘 자고 일어날 수 있겠지? 추운데 왜 이러고 있냐고요? 근데 저는 재밌어요. 이게 추운 건 잠깐이에요. 잠깐 지나면 이제 안 추워요. 딱 어느 일정 시간 지나면 안 추워. 근데 그리고 준비를 잘 해오시면 재밌게 즐기실 수 있습니다. 저는 일단 오늘은 핫팩도 평소보다 많이 가져왔고 옷도 진짜 엄청 많이 가져왔어요. 또 크리스마스잖아요. 크리스마스 분위기 내줘야죠. 목도리도 해주고 모자도 씌워줄게. Holly hanging across the door. 모두 메리 크리스마스. Tales of yore. It's so close. Hardly can wait. Waking up on Christmas. Children. 여러분 이제 크리스마스고 2024년도 얼마 안 남았네요. 2024년도 연말도 마무리 다들 잘 하시고 2025년도에는 다들 더 좋은 일들만 있으시길 바랄게요. 저는 2025년에는 더 좋은 영상으로 찾아뵐게요. 약속. 보장. Presents tied up with a string for you and me. So grab your stocking above the fire. Bells are rocking to the choir. 여러분 생존 신고합니다. 저 살아 있습니다. 바람이 좀 많이 불긴 했는데 저 되게 잘 잤어요. 눈사람 만들고 싶었는데 오늘 눈사람 친구를 만들려고 했는데 눈이 안 뭉쳐져요. 에이. 잘 놀다가